ติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้าง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี กำเนิดองค์บุญ องค์บุญแห่งล้านนาไทย ครูบาเจ้าศรีวิชัย ผู้มีจิตใจเปี่ยมล้นคุณธรรม สั่งสมบารมี ความดีงดงามเลิศล้ำ เพื่อหวังโมกขธรรม และปรารถนาพุทธภูมิมาขอ อหิงสาเป็นหลักธรรม น้อมนำมาปฏิบัติ มักน้อยสันโดษเด่นชัด ไม่เกลียดไม่โกรธและไม่โมโห เจริญรอยตามทางเดินหลักของพุทโธ นะโมพุทธายะ สิ้นชีพสรีระ เจริญสุข ศรัทธาสาธุชนญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 16 เดือนเมษายน พุทธศักราช 2564 ซึ่งตรงกับเดือน 8 เหนือ เดือน 6 ใต้ ขึ้น 5 ค่ำ วันนี้เป๋นวันสุดท้ายของสัปดาห์ หลังจากตี้เฮาได้ทำบุญสุนตานกั๋นตะวา เฉลิมฉลองทำบุญงานสงกรานต์ปี๋ใหม่ ปี้น้องญาติโยมตี้อยู่ตางภาคกลางกรุงเทพฯ ต่างจังหวัด ก็ได้ปิ๊กอะ ญาติโยมนะ ได้ปิ๊ก ได้ปอกกลับกั๋น เปิ้นก็ต้องเฝ้าระวังเรื่อง 7 วันอันตรายช่วงปี๋ใหม่ ตังไปตังกลับ คนขับรถขับรางนี่ อย่างประมาท คนเฮาประมาทเป๋นตางแห่งความหายนะ ความต๋าย รถไปพลั้งไปเผลอไปจ๋น ไปแฉลบ ฟ้าวฟั่ง ญาติโยม บ่ได้กึ๊ดหน้ากึ๊ดหลังนี่สำคัญ เพราะว่า 7 วันอันตราย เปิ้นก็ตั้งด่านตรวจความเร็ว วัดความเร็วของผู้ตี้ขับยวดยานพาหนะ ก็เริ่มกลับกั๋นละ ญาติโยม เริ่มกลับกั๋นตี้ต่างกรุงเทพฯ ต่างหยังตี้ออกมาต่างจังหวัด แต่ก๋านตี้จะได้ออกต่างจังหวัดไปเที่ยวทัศนศึกษาเล่นสงกรานต์ แต่บางคนก็ยังบ่กลับเตื้อ จะหยุดยาวอยู่ เพราะว่าหยุดยาวก็คือวันพูก วันเสาร์ วันฮือ วันติ๊ด ปุ้นละ วันตี้ 19 อะ อาจจะได้ปิ๊กได้ปอกกั๋น อันนี้เป๋นเรื่องของก๋านตี้หยุดสงกรานต์ปี๋ใหม่ ตี้ญาติโยมได้ร่วมกั๋นเฉลิมฉลองสงกรานต์กั๋น อย่างตี้ว่ามันบ่สมบูรณ์นะ ญาติโยมนะ ตี้ว่ามันบ่สมบูรณ์นะ ก็เพราะว่ามันโรคภัยไข้เจ็บ โควิด 19 เนี่ยก็มาขัดมาขวาง ทำหื้อก๋านดำเนินก๋าน ก๋านตี้จะจัดงานเฉลิมฉลอง ฉลององค์พระ สรงน้ำพระ เทศกาลแห่ไม้กงไม้กำ เปิ้นก็ขอยุติ บ่อิสระเหมือนแต่ก่อนนะ ญาติโยม แต่ก่อนนี่ โอ้ เต้นเธคเต้นหยังวะ ตางภาคอีสานเปิ้นเอาลำโพงมาเต้นเธค เปิ้นก็มาเตือนมาจับมายับเน่อ เปิ้นมีก๋านกฎหมายตี้เฝ้าระวัง คนเฮาบ่หื้อได้ประมาทนะ ประมาทพลาดพลั้ง เพราะฉะนั้นโรคอันนี้ก็มันก่ำลังระบาดอยู่ไปทั่ว เจียงใหม่ขึ้นเกือบจะ 2,000 แล้วเน่อ ญาติโยมเน่อ เจียงใหม่นะ เกือบจะ 2,000 ละ เมืองฝางเฮานี่ประมาณสักเกือบจะ 20 ละ บ่าเดี่ยวนี้เปิ้นก็รักษาอยู่ตี้โรงพยาบาลฝาง แต่ว่าได้ปะหมอบอกว่า ตี้โรงพยาบาลฝางนั้นก็เปิ้นเฝ้าฟักรักษาอย่างเต็มตี้ แต่ตี้น่าเอ็นดูสงสารก็คือพยาบาลเนี่ย ญาติโยมต้องสวมชุดนะ สวมชุดแบบ ชุดตี้แบบอพอลโลอะ ตี้เปิ้นขึ้นอะนะ สวมชุดตังหน้าตังต๋าลวดหมด จะต้องเฝ้าฟักดูแลอย่างใกล้ชิด อันนี้ต้องระมัดระวัง แล้วก็หลวงพ่อก็ได้ถามไปว่า ตางโรงพยาบาลเปิ้นต้องก๋านอะหยังพ่อง หมอก็บอกว่า โรงพยาบาลฝางเนี่ย ของกิ๋นของใจ๊อย่างอื่น เป๋นน้ำเป๋นท่า น้ำขวดน้ำนี่ มีอยู่ มันว่ามีอยู่ แต่ต้องก๋านก็คืออยากจะได้ก๋องทุนนะ ก๋องทุนปัจจัย ก๋องทุนปัจจัยเงินทองเนี่ย เปื้อว่าเปิ้นจะได้เอาไปใจ๊ดูแลในก๋านคัดกรอง ในก๋านดูแลผู้ป่วย เพราะของสิ่งตี้ใจ๊เกี่ยวกับตางแพทย์เนี่ย เปิ้นใจ๊ทิ้งนะ ญาติโยมเน่อ ใจ๊แล้วเอาทิ้ง บ่ใจ้เอาขว้าง ขว้างถูกละ บ่ใจ้เอาเก็บไว้นะ มันเชื้อมันติด เป๋นถังแดง เป๋นหยังต่างๆ น่ะ ตี้ของใจ๊เปิ้นใส่แล้วเปิ้นจะต้องเอาทิ้ง เตียงสนามเปิ้นก็จะต้องเตรียมไว้นะ เตรียมไว้ เตียงนี่ก็บ่ใค่เพียงพอก็จะเตรียมไว้ แล้วก็ดูแลอาหาร อาหารก๋านกิ๋น กู้เตื้อนี่ก่อนตี้มาระลอกแรก เฮาบริจาคโล บริจาคจ้วยกั๋นทำอาหาร ข้าวกับข้าวห่อแจกจ่ายกั๋นไปทั่ว บ่าเดี่ยวนี้มาแหมอย่างละ ตี้แหมอย่างก็เปื้อว่าเฮาจะต้องจ้วยคนป่วย จ้วยพยาบาล ญาติโยมนะ จ้วยคนป่วย จ้วยพยาบาล เพราะฉะนั้นก็สรุปได้อย่างนี้เน่อญาติโยมนะ ก็แจ้งไปยังทุกวัดวาอารามในเขตอำเภอฝางเฮา ได้ช่วยรับเป๋นก๋องทุนบริจาค จากผู้มีจิตศรัทธา จะมากจะน้อยก็แล้วแต่ บริจาคผ่านเจ้าอาวาส แล้วก็ไปรวบรวมตี้เจ้าคณะตำบล เป๋นก๋องทุนได้จ้วยผู้ป่วยโควิด-19 อยู่ตี้โรงพยาบาลฝางนี่ ญาติโยมนะ เพราะว่าก๋านตี้ไปอยู่หั้นมันเป๋นอยู่เกิ่งเดือนปู้นลูก บ่ใจ้อยู่แค่ 7 วัน เปิ้นจะต้องดูแลหื้อมันหายมิด และอันตี้จะต่อมาใหม่แหม ญาติโยม บ่าเดี่ยวนี้เปิ้นก็ตรวจในเชิงรุก แล้วก็นัดคัดกรองไปตรวจตี้โรงพยาบาล ใผยังไอแคกแคกแคกเจ็บคอนี่นะ เออ ระวัง ต้องไปตรวจตี้โรงพยาบาล บางทีก็บ่ปะเจื้อว่ะ เจื้อนี่มันพัฒนาใหม่ มันพัฒนาใหม่ บ่ปะเจื้อ เจื้อไข้หวัด เจื้อไอ้ไวรัสนี่แหละ ญาติโยมนะ โควิด-19 เนี่ย มันก็บางทีก็บ่ปะ เพราะฉะนั้นก็ขอประชาสัมพันธ์บอกบุญญาติโยมท่านสาธุชน ท่านเจ้าคณะพระสังฆาธิการ เจ้าอาวาส เจ้าคณะตำบล ได้ช่วยรับบริจาคจตุปัจจัย แล้วก็จะได้เอาไปรวมกั๋นมอบหื้อแก่โรงพยาบาลเน่อ นัดกั๋นไว้ว่าวันตี้ 19 วันจันทร์ตี้ 19 วันพระหลวงนี่นะ วันพระขึ้น 8 ค่ำ เดือน 8 เหนือขึ้น 8 ค่ำ วันตี้ 19 เวลาบ่ายโมง เวลาบ่ายโมงไปพร้อมกั๋น ณ ตี้อาคาร 700 ปี๋ จั๊นตี้ 1 ตางหมอตางแพทย์เปิ้นก็จะรอรับก๋านรับบริจาค ญาติโยมก็ดี หรือจะได้ฝากตุ๊เจ้าพระสงฆ์เป๋นตั๋วแทน ไปบริจาคก๋องทุนตี้จะได้จ้วยเหลือคนไข้ จ้วยเหลือคนตี้ได้ประสบภัยโรคโควิด-19 เนี่ย ญาติโยมนะ อำเภอฝางเฮาก็จะได้ไปมอบปัจจัย ได้ประชาสัมพันธ์ ได้บอกหื้อเลขาเจ้าคณะอำเภอ ได้ออกไลน์บอกไปทุกตำบลทุกหมู่บ้าน หมอก็บอกว่ามันเป๋นไปทุกตำบลอะหลวงพ่อ อิโล ทุกตำบล ตำบลไหนคนสองคน เดี๋ยวนี้เปิ้นเอาไปปะไปฮอมกั๋น เพราะฉะนั้นประมาทบ่ได้เน่อ ประมาทบ่ได้ แหว่ไปแหว่มานี่บ่ได้นะญาติโยม อันตรายมาก มันเกิดขึ้น มันเกิดขึ้นกับบ้านเฮาเมืองเฮา บ่เหมือนกับก่อนตี้มันผ่านมา แต่ก่อนนะเฮาป้องกั๋น ป้องกั๋นบ่หื้อคนออกนอกบ้านนอกจอง และคนบ่ได้ออกนอกบ้านนอกจอง บ่ได้ทำก๋านทำงาน เฮาก็จ้วยเหลือ แป๋งข้าวกับ แจกข้าวสารอาหารแห้ง แต่ละลอกนี้มันป่วยละ มันเจ็บ มันป่วยเกิดขึ้นมา แต่ตี้เฮาจะได้จ้วยกั๋นนั้นก็คือก๋องทุนน่ะ ญาติโยมเน่อ ก๋องทุน เป๋นซื้ออุปกรณ์ก๋านแพทย์ ตี้หลับ ตี้นอน ตี้เตียง แล้วก็เป๋นถังตี้จะเก็บภาชนะอะหยังต่างๆ ตี้คนป่วยใจ๊แล้วบ่สามารถตี้จะเอามาใจ๊ และเป๋นก๋ำลังใจ๋หื้อพยาบาลแพทย์หมอตี้นุ่งชุดอพอลโลนั่นนะ ชุดขาวนะ ญาติโยม ชุดขาวใส่ตังหน้าตังต๋าวันละสองสามคน เปิ้นจะดูแล เปิ้นจะดูแลคนไข้อยู่ตลอดเวลา เพราะฉะนั้นเฮาอยู่อี้ เฮานึกว่าใผบ่เป๋นหยัง บางคนก็ โอ้ หลบมุมอยู่ นอนอยู่ คุดคู้อยู่ ถ้าไปดูตังนอกตังป้าง เปิ้นป่วยเจ็บไข้ได้ป่วยกั๋น สิ่งตี้เฮาจะจ้วยได้ก็เอาสตุ้งสตางค์ปัจจัยหื้อฮอมนะ ญาติโยมนะ หื้อฮอม หลวงพ่อก็จะตั้งเก๊าไว้สัก 5,000 บาท เป๋นก๋องทุน นอกนั้นก็เจ้าคณะพระสังฆาธิการตำบล เจ้าอาวาส จะได้ไปมอบหื้อเปิ้นเน่อ หื้อหมอตี้โรงพยาบาลฝางเนี่ย วันตี้ 19 เวลาบ่ายโมง ตี้ตึกอาคาร 700 ปี๋ จั๊น 1 นี่ประชาสัมพันธ์บอกตุ๊เจ้าพระสงฆ์นิมนต์กั๋นไป เจ้าคณะพระสังฆาธิการนิมนต์ไปเป๋นก๋ำลังใจ๋ เป๋นก๋ำลังใจ๋หื้อโรคภัยไข้เจ็บตังหลายตังปวงเนี่ย หื้อมันไหม้ไปกับไฟ ไหลไปกับน้ำ ปั๊ดไปกับลม นะ บึดเมื่อคืนบึด วันนี้วันศุกร์ หลวงพ่อก็จะมาปะมาปบ เวลา 8 โมงเมื่อคืนเถิง 10 โมงเนี่ย ก็จะได้นำสาระธรรม ตลอดเถิงทำน้ำมนต์ น้ำมนต์หื้อเป๋นขวัญก๋ำลังใจ๋แก่ญาติโยม น้ำมนต์ออนไลน์ ไปเถิงบ้านป้อแม่ปี้น้องศรัทธาญาติโยมตี้ฮับฟังสถานีวิทยุชุมชนคณะสงฆ์อำเภอฝาง แล้วก็เกาะเครือข่ายหลายไปทั่วจังหวัด หลายๆ จังหวัด เปื้อจะได้เป๋นขวัญก๋ำลังใจ๋ แล้วก็สรุปว่าวันพรุ่งนี้ตี้บ้านดงหลวงนะ บ้านดงหลวง อำเภอ ปู๊นน่ะ อำเภอป่าซาง เวียงหนองล่องอะ ญาติโยมเปิ้นจะสืบจะต๋า หลวงพ่อก็ขออนุญาตบ่ได้ไปเน่อ เปิ้นบ่หื้อข้ามจังหวัดนะ ถ้าเจียงใหม่ไปจังหวัดละปูนเนี่ย เปิ้นจะเงียบ เปิ้นจะเงียบคัดกรอง คัดกรองแล้วไปอยู่ตี้ละปูน 14 วันน่ะ ปิ๊กมาเจียงใหม่อยู่ 14 วันเนี่ยนะ เปิ้นบ่หื้อข้ามไปไหน บ่หื้อโรคภัยไข้เจ็บนี่มันกระจายไปทั่วเนี่ย ญาติโยม นี่ต้องเฝ้าระวัง สิ่งแรกบอกหื้อญาติโยมว่าตั๋วเฮาต้องรักษาตั๋วเฮา ไปไหนหื้อใจ๊แมสใจ๊ตาข่าย ล้างมือล้างเจล หื้ออยู่ตลอดเวลา จะไปเอามือสีหน้าสีต๋า จะไปไอใส่คนนั้นคนนี้เน่อ ญาติโยมเน่อ จะไปไอแคกๆ ใส่คนนั้นคนนี้ มันเป๋นพาหะ เป๋นนำมาเชื้อโรค โรคภัยไข้เจ็บ เฮานึกว่าเฮาบ่เป๋นหยัง ลองไปตรวจดูเน่อ ไปตรวจมันฝังตั๋ว ฝังอยู่ในตั๋วเฮาเนี่ย หมู่โรคไอแคกๆ นี่นะ นี่ก็ขอฝากไว้ วันนี้ได้มาปะมาปบก็ ต๋ามธรรมดาก็จะเป๋นวันปากปี๋อะนะ แต่ว่านี่ก็เป๋นวันพญาวัน แต่นำปากกระตือนปื๊นเมืองของวัดธาตุคำล้านนาเจียงใหม่ก็ว่า แต่ว่านี่เป๋นวันเนาอะ ญาติโยมนะ วันนี้เป๋นวันพญาวัน ว่าจานั้น แต่อย่างใดก็เฮาก็ถือต๋ามปกติ ต๋ามปฏิทินสากล 13 สังขารล่อง 14 วันเนา 15 วันพญาวัน แต่ฮู้โดยพฤตินัยว่า วันตี้ 14 สังขารล่อง ล่องวันปุ๊ด ล่องวันปุ๊ด วันตี้ 15 เป๋นวันพญา เป๋นวันเนา วันเนา เนาวะเนี่ยคือใหม่ ใหม่อะ แปลว่าใหม่อะ เป๋นก๋านเคลื่อนใหม่ วันตี้ 16 ก็เป๋นวันพญาวัน วันนี้ก็จะมีก๋านต๋ามธูปต๋ามเตียนขึ้นปี๋ใหม่ ต้องระมัดระวังเน่อ ปู๋จาเตียน ปู๋จาหยังหื้อเตียนดับก่อน ญาติโยม เถิงจะเข้าหลับเข้านอน อันนี้เป๋นฮีตประเพณีตี้เฮาปี๋ใหม่จ้างถามต๋ามเตียน ลดเคราะห์สืบจะต๋าฮับโจ้คเนี่ยนะ ต้องหื้อเตียนมันดับมิดก่อน เถิงจะเข้าหลับเข้านอน เตียนก็มีทั่วไป ญาติโยม มีทั่วไป อาจจะเป๋นเตียนตุ๊เจ้าวัดนั้นวัดนี้ เจียงใหม่ก็ปะเลอะเน่อเตียนนะ โดยเฉพาะอย่างยิ่งก็ตี้วัดดวงดีอะ วัดดวงดี วัดดับภัยนี่ เปิ้นแป๋งไว้ วัดเจียงมั่นนี่ ต๋ำราเตียน เมืองฝางเฮาก็บ่มีอยู่เนาะ ตี้ลานอนุสาวรีย์พระเจ้าฝาง ตะวานี้ทำบุญญาติโยม ทำบุญเรียกว่าตานก๋องเจดีย์ทราย ตานข้าวป๋าอาหารโภชนะ หื้อแก่ป้อแก่แม่ แก่ปี้แก่น้อง วงวานญาติมิตร วันนี้ก็จะประกาศอนุโมทนา เป๋นวันสุดท้ายเน่อปี๋ใหม่ ต้องขอขอบคุณผู้ตี้ได้ตานทราย อย่างตานทรายตี้วัดพระบาทอุดมเนี่ย บางคนตานทรายมันเป๋นลำรถ หลวงพ่อบอกว่าทรายลำรถนึ่งเนี่ย มันก็จะได้เป๋นประโยชน์ เฮาจะได้เอาก่อสร้างห้างแป๋งองค์พระธาตุ ถมพระธาตุนะ เฮาผ่อก่อได้จั๊น ก็จะถมเป๋นจั๊นเป๋นจั๊นขึ้นไป พอกพูนองค์ธาตุเจดีย์เก่า ต้องขออนุโมทนาเน่อ แม่เพ็ญพร ชัยเกต นายประดิษฐ์ ชัยเกต นี่ลึ่งลำ มีบ้านสวนดอกไต้ แม่ลำดวน เป็งแก้ว พร้อมด้วยลูกหลาน บ้านเต๋าดินนึ่งลำ แม่สมควร โด่งดัง พร้อมด้วยลูกหลาน บ้านสวนดอกนึ่งลำ ป้อศรีนวล แม่สมศรี ปันไฝ พร้อมด้วยลูกหลาน บ้านหนองอึ่งใต้นึ่งลำ แม่เอี้ยงทิพย์ กำลังศรี บ้านหนองอึ่งเหนือ หนองอึ่งเหนือซ้ายนึ่งลำ ร้อยตำรวจตรีศรีรัตน์ แม่จันเป็ง บัวบาน พร้อมด้วยลูกหลาน บ้านหนองอึ่งนึ่งลำ ป้อคำ แม่เกวียน สุทธเสนา พร้อมด้วยลูกหลาน บ้านเต๋าดินซ้ายนึ่งลำ แม่ตา ชัยวงศ์ พร้อมด้วยลูกหลาน บ้านสวนดอกซ้ายนึ่งลำ นายสงวน นางสาวภาวิไล สุทธเสนา ซ้ายนึ่งลำ อุทิศหื้อพระศุกร์ แม่จันตา เหลืองสุวรรณ แม่คำน้อย สุปัญญา เจ้าภาพซ้ายนึ่งลำ พร้อมด้วยร้านเปรมศักดิ์ คุณอรไทย คุณเปรมศักดิ์ คุณอรไทย ร้านเปรมศักดิ์วิทยุ พร้อมด้วยลูกหลานซ้ายนึ่งลำ ผู้ปฏิบัติธรรมประจำวันเสาร์ ให้ฮอมกั๋น 2,000 ซ้ายนึ่งลำ แล้วก็ฮอมร่วมกั๋นบำรุงสถานีแหม 400 บาท แล้วก็มีป้อใจ๋ แม่คำ เกื้อการุณวงศ์ บ้านหัวฝาย ซ้าย 500 บาท ป้อน้อยเกษม แม่จันทร์สม วงเขี้ยน ซ้าย 800 บาท และนางประไพพันธ์ อุบเงิน ซ้ายนึ่งลำ อันนี้โมทนาสาธุ และพร้อมกั๋นนั้นก็มีแพทย์หญิงแพตตี้ สุวรรณตัน นางสาวน้ำผึ้ง วงเป่ง ซ้ายนึ่งลำ และก็นายถาวร นางจารุณี นายอนุวัฒน์ สมทรัพย์ บ้านเต๋าดิน ซ้ายนึ่งลำ นาย ฐิติบดินทร์ เป็งแก้ว 500 บาท นายกฤษดา นางปิยนุช บุญช่วย ซ้าย 500 บาท นี่บริจาคให้ฮอม แต่วานี้ก็มีก๋านให้ฮอมหลายอย่าง ญาติโยมเน่อ แล้วก็แม่ศรีพันธ์ ศรีวิชัย อันนี้ฮอมสร้างเจดีย์ 500 บาท แล้วก็คุณมะลิวัลย์ นายมนตรี บัวจันทร์ ปัญญาภา 200 บาท และนายพันธ์ ศรีวิชัย อันนี้ก็ทำบุญหื้อแม่เฮืองคำ คำมาใจ แหม 200 บาท อนุโมทนาสาธุตี้ได้ให้ได้ฮอมร่วมกึ๊ดสร้างองค์เจดีย์ตี้จะมีต่อไปในเดือนพฤษภาเนี่ย ญาติโยมนะ นี่ต้องขอขอบคุณอนุโมทนามา ณ โอกาสนี้ เอาละ สงกรานต์ปี๋ใหม่ผ่านป๊นไป ญาติโยมก็ได้ทำบุญสุนตาน ใส่บาตรญาติปก ตานขันโตกขันข้าวหื้อแก่ป้อแม่ ญาติปี้น้องสัมพันธวงศา ก็อิ่มเอมปรีดาไปหลายๆ ท่าน แต่ว่าเฮาก็ต้องเฝ้าระวังอยู่เน่อ ตี้เฝ้าระวังก็คือโรคโควิด-19 เนี่ย ญาติโยม มันก่ำลังระบาด มาพรากเอาชีวิตของผู้คนไป เริ่มแรกเดิมทีโควิด-19 ในเมืองไทย มันเกิดมาจากผับจากบาร์ จากผับจากบาร์ สถานเริงรมย์ ญาติโยม สถานเริงรมย์ตี้คนไปแอ่วกั๋น ส่วนมากก็จะติดจากวัยรุ่น วัยรุ่นไปมั่วสุม ไปอยู่ในห้องแออัดยัดเยียด ไปร้องรำทำเพลงกั๋น สูบบุหรี่ สูบควันฟุ้งอะ ปุดโธ่ ปุดโธ่ ละควันหมู่นั้นบ่ออกไปไหนโล มันก็สูบเข้าไป ซิดเข้าไป ไปเล่นปอดมันน่ะ ติดมาหื้อคนก็แผ่ขยาย มันไปตี้ไหนพ่องเนี่ย ญาติโยม มันไปตี้ไหนพ่อง มันไปขึ้นเครื่องบินกา มันไปตางภาคอีสาน ภาคใต้กา ขี่รถทัวร์ไปตี้ไหนเนี่ย เชื้อมันก็ติดไปตวย บ่าก่อเฮาอยู่ในรถอี้นะ เฮาหายใจ๋ต่อคนอื่นนะ มันออกไปจากลมหายใจ๋ลูก ไปติดในปอดได้หยัง หายใจ๋ฝืด ไอแคกๆ ติดโรคโควิด-19 ต้องระมัดระวัง ต้องดูนะ ญาติโยมนะ ประเดี๋ยวนี้เฮาต้องดูเฝ้าระวังกั๋น เพราะฉะนั้นตี้โรงพยาบาลฝางเน่อ ญาติโยมเน่อ ใผมีจิตเมตต๋าก็บริจาคเป๋นกองทุนตี้จะจ้วยเหลือผู้ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของ